好多人问我乜嘢系过热水蒸气，其实佢系一种干蒸气，可以去到300度高温，唔系要嚟蒸嘢食噶，反而系可以用嚟烘焗食物，令到食物金黄香脆同埋好 juicy。咁同平时我哋用嘅热风对流，又或者混合咗过热水蒸气同埋热风对流嘅 hybrid 混合烹调模式又有乜嘢分别呢？不如我就用同一嚿肉分开三个唔同功能去整叉烧，示范一下当中嘅分别同埋效果啦。梅头肉洗净抹干之后，将它切成三条长条形，加入叉烧酱、少少的生抽同埋玫瑰露，全面捞匀，封好，放入雪柜雪一晚。我预备了三个水波炉，而用过热水蒸气同埋混合烹调功能的水波炉咧，水箱就要入满水啦。我哋将呢三个功能，即是过热水蒸气、热风对流同埋混合烹调，以预热模式调到去190度，再按 start。 这个时候我们将石子铺在三个不同的方盘上面，放上烤架，再扫少少油，之后分别放上三条用同样热法热好的梅头肉。当三个水波炉预热了之后，就将梅头肉放在下层位置，再直接扭动旋钮掣到25分钟，按 start 开始，俾啲时间烤到10分钟啦，我哋就可以拎出叉烧，再扫满腌过肉嘅叉烧汁，关上炉门之后，记住按 start 继续烘焗啊！完成余下嘅烘焗时间之后，我哋再拎出叉烧，今次就涂满一层肉蜜糖同埋少少生抽混合而成嘅蜜汁。放入炉之后，我哋就重新调到去200度不预热功能，焗多5至10分钟。话咁快，叉烧就完成啦，真系嚿嚿都咁靓噶！过热水蒸气系模式嘅透明干蒸气，最高可以到达300度，特点系逼出油分，减少吸收卡路里，令到件肉好 juicy， 而且更加鲜味噶。热风对流嘅功能可以调至到350度。做香口同埋免炸嘅菜式就最啱噶啦，你睇下嚿肉真系特别焦香噶。混合烹调就结合咗过热水蒸气同埋热风对流两种功能，令到嚿肉外脆内软，香口之余肉汁又比较多噶。究竟效果系点嘅咧？三种唔同功能做嘅叉烧究竟有冇分别呢？等我逐一试下先。真系好有分别啊！过热水蒸气做的叉烧咧，真系鲜甜啲、juicy 啲同埋弹牙啲，因为肉质保留咗好多水分，真系好好食，好有惊喜啊！而热风对流做的叉烧咧，就焦香啲，味道浓啲。如果中意食香口嘅朋友咧，就可以用呢个功能啦。而混合烹调做的叉烧咧，真系啱啱好介乎两者之间。如果你想食香口啲，但又想多汁一啲嘅话咧，你就可以用呢个功能啦。咁下次有人问你呢三个功能嘅分别，你就可以做专家啦。